ఫ్రెండ్స్, ఈ వీడియో మొత్తం చూసిన తర్వాత మీకు ఎవరికైనా మీ ఫ్యామిలీ వాళ్ళపైన కానీ మీ ఫ్రెండ్స్ వాళ్ళపైన కానీ ఇలాంటి ప్రయోగాలు చేయాలి అని మీకు అనిపిస్తుంది. కానీ దయచేసి చేయవద్దు. ఎందుకంటే మా ప్రతాప్కి డామినేషన్ చేశాడు కాబట్టి రమేష్ అన్న అంటే ప్రతాప్కి హర్రర్ థింగ్స్ అన్న గోస్ట్లు అన్న కూడా 50% భయం పోయింది. కానీ రమేష్ అన్న ఇప్పుడిప్పుడే వచ్చి దయాన్ని నేను దాసోహము దయాన్ని అది చేస్తా ఇది చేస్తా అంటే ఆయన పైన స్వయంగా ప్రతాపు ఆయన పైన చేసిన ప్రాంక్ ఇది. సో ఇది మీరు ఇన్స్పిరేషన్గా తీసుకొని మీరు ఎక్కడైనా మీ ఫ్రెండ్స్ పైన మీ చుట్టాల పైన మీ గర్ల్ ఫ్రెండ్స్ పైన చేసి మీకేమన్నా ప్రాబ్లం అయితే నాకు నా టీంకి ఎటువంటి సంబంధం లేదు. ఇప్పుడే చెప్తున్నాను. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. లెట్స్ ఎంజాయ్.
ఇప్పుడేనా తర్వాత అవకాశం ఎన్నో సచిన్ కాసేపు ఆగు, తర్వాత కాసేపు ఆగు, తర్వాత ఇంట్లోకి ఎందుకు వచ్చి సచ్చిందినా ఎందుకు నల్లగా ఉందినా లేనా నా ప్రతాపన్నా ఎందుకు వచ్చింది నా ఇంట్లోకి నల్లగా ఉందినా అమ్మా లేనా అయ్యా లేనా తర్వాత ఉండు కాసేపు పైకి రా. లేనా
ఏందో వచ్చింది ఇది నల్లగా వచ్చింది లేనా లేనా ఏమైందిరా ఏమైందిరా ఏమైంది తరుణ్ రే తరుణ్ తరుణ్ ఏమైందిరా రే ఏమైందిరా ఏమైందిరా రే ఏందిరా అబ్బా ఏమైందిరా రే తరుణ్ ఎక్కడ పోయినా రే ఏమైందిరా మూల రమేష్ నేర్రా రే రమేష్ నేర్రా రమేష్ నేర్రా రమేష్ అన్న రమేష్ అన్న అంత పొడిగా అంటే పొట్టుకున్నాడనే ఎంత మీరు రమేష్ అన్నీ ఉంటారా రమేష్ అన్న అడిపోయిండు రమేష్ అన్న ఊళ్ళో లేడు. ఈ డోర్ తీసింది ఎవరు మెయిన్ డోర్ ఇది ఏంటో అదైతే నేను తీసుకొచ్చాను. ఇది లోపల ఉండేది ఎవరు అన్న ఫోన్ చూద్దాం ఆగరా రే నా ఫోన్ లోపల ఉండిపోయిందిరా ఉన్న ఫోన్ చేద్దాం రమేష్ అన్నది కాదు. రే నువ్వు ఎందుకు నా ముఖం మీదకి వచ్చేసినావు భయం వేసి నువ్వు కూర్చోబడ్డాయి నాకైతే వాడికి ఫోన్
డైరెక్ట్గా వచ్చి ఒక్కనే కూర్చోబడి రమేష్ అడుగు రేపు బయట ఉండకూడదు ఈ టైంలో బయట టైం ఎంత ఇదొకటి అమ్మా 12:30 రమేష్ అన్న ఏమి అసలు ఇంకేమైనా దయం వచ్చింది నా ఇంకేమైనా దయం వచ్చింది నా పక్కల పడుకున్నాను నా పక్కల పడుకుని అయిపోయింది మనసు నన్ను నిష్పిడి తెచ్చుకోమన్నారు పక్కన వచ్చి పడుకున్నాను పక్కన వచ్చి మీరు ఎట్ట తెచ్చుకోమన్నారు మీరు అనుకుంటానున్నా వెనక చరగడం వెనక చింటే పెడతారని మంచిగా దీని దూరం లేకపోతే ఉన్నకు ఫోన్ చేయి ఏమిటి కాదు